আজকে অনুমান 5টা 5:30টার সময়, সন্ধ্যা 5টা 5:30টার সময় ওই তান ইয়ে আমার শ্বশুর আব্দুল আলী, তান নাতিন, ওইটা নিয়া একটু পারিবারিক মাত কথা অইছে। আচ্ছা, মাত কথা অওয়ার পরে বস, ইটা তো নাতিনর সাথে একটু মাতিব। মাতার পরে বাড়িত গেছে, গিয়া রিয়া তার মার গেছে কইছে। তারপরে মায়ে রাগ করছে, কুদাকুদি করছে, গালাগালি করছে, এই করছে, সেই করছে, গালাগালি করে আইছে বাবা কাজো থাকিয়া। বাবা কাজো থাকি আওয়ার পরে বাবারে কইছে, বাবা এখন তো আইস না, ইয়া তানরে জিগাইছুন, তান বাড়িত ইয়া, আইয়া জিগাইছুন যে, "বাবা, তুমি আমার ফুরিরে গালাগালি করলা কেনে, এমনে করলা কেনে, তোমার কাম নি, এ তোমার ফুরিরে না, তোমার বাড়িত থাকার কইয়া দিয়া, বাপ বেটা দুইজনে তর্কাতর্কি করিয়া তান দৌড়িয়া গিয়া সে দা আনছে।" কে আনছে এটা দাটা? হ্যাঁ? দাটা কে আনছে? দাটা আনছইন গিয়া আব্দুল খালিকে তাইন নিয়ে। আচ্ছা, হ্যাঁ? আইন না? আনিয়া মারছইন তাইন সে, খুব জানি। হ্যাঁ। বুঝলি? হ্যাঁ। এরপরে চাইছইন দৌড় দিয়া কুচ্ছু লাগাইয়া ফালাইয়া আর মারছইন আরো। মাথার মাঝে আছে ছয় সাতটা সিলাই আছে। সে দেখা গেছে ছয় সাতটা সিলাই, আমরা দেওয়াইছি অনো হসপিটালে লইয়া আমি আইছি, আমার বাড়ি থাকি তুলিয়া আইয়া। ফোন গেছে আমার বাড়িত, আমি আইছি এখান থেকে। আমার শ্বশুরে এই যে ইরানি বাজারে যাচ্ছি অটোত, লইয়া মানুষে বুয়াত, এখন আমি আইছি লইয়া গেছি ইরানি থানাতে। গিয়া থানাত দারোগাগুরে গেছে, লইয়া গেছে, তাইন এখানে লেখছে, নাম অ্যাড্রেস লেখছে। লেখিয়া রিয়া আমরা কইছি, "তোমরা ডিস্ট্রিক্টে যাও, গিয়া রিয়া তোমরা গিয়া ভর্তি হও।" ও আমরা গিয়া রিয়া ভর্তি আইছি। আইয়া সিলাই দিছি, দিয়া রিয়া এখন ভর্তি হইছি।